ఎండాకాలం నాకు మంచు గిట్టదు, కోతకాలం నాకు వర్షము గిట్టదు. అటువలే బుద్ధిహీనునికి ఘనత గిట్టదు. రెక్కలు కొట్టుకొనుచు తారాడుచున్న పిచ్చుకయు దాటుచుండు వాన కోవెలయు దిగకుండునట్లు హేతువు లేని శాపము తగలకపోను. గుర్రంనకు చబుకు గాడిదకు కళ్ళెము, మూర్ఖుల వీపునకు బెత్తము. వాని మూఢత చొప్పున మూర్ఖునికి ప్రత్యుత్తరం ఇయ్యకుము. ఇచ్చినలా నీవును వాని కోరియుందువు. వాని మూఢత చొప్పున మూర్ఖునికి ప్రత్యుత్తరం ఇమ్ము. అలాగున చేయనుడిలా వాడు తన దృష్టికి తాను జ్ఞాని అనుకొను. మూర్ఖుని చేత వర్తమానము పంపువాడు కాళ్ళు తెగగొట్టుకొని విషము తాగిన వానితో సమానుడు. కుంటివాని కాళ్ళు పట్టలేక ఉన్నట్లు మూర్ఖుల నోట సామెత సాటి లేకుండును. భక్తిహీనుని ఘనపరచువాడు వడిసెలలోని రాయి తగలకుండా కట్టువానితో సమానుడు. మూర్ఖుని నోట సామెత మత్తును కొనువాని చేతిలో ముళ్ళు గుచ్చుకొన పొందునట్లుండును. అధికంగా నొందిన వాడు సమస్తము చేయవచ్చును. మూర్ఖుని వలన కలుగు లాభము నిలవదు. కూలికి వానిని పిలిచిన వాడును చెడిపోవును. తన మూఢతను మరలా కనపరచు మూర్ఖుడు కక్కిన దానిని తిరుగు కుక్కతో సమానుడు. తన దృష్టికి జ్ఞాని అనుకొను వానిని చూచితిన వానిని గుణపరచుట కంటే మూర్ఖుని గుణపరచుట సులువు. సోమరి దారిలో సింహమున్నందున వీధిలో సింహము ఉన్నదగును. ఉతుక మీద తలుపు తిరుగును, తన పడక మీద సోమరి తిరుగును. సోమరి పాకులో తన చెయ్యి ఉంచును, నోటి యొద్దకు తిరిగి ఎత్తుట కష్టమనుకును. హేతువులు చూపగల 7 కంటే సోమరి తన దృష్టికి తానే జ్ఞాని అనుకొనును. తనకు పట్టని జగడమును బట్టి రేగువాడు దాటిపోచున్న కుక్క చెవులు పట్టుకొని వానితో సమానుడు. తెగులు అమ్ములు కొరవులు విసరు వెర్రివాడు తన పొరుగువాని మోసపుచ్చి నేను నవ్వులాటకు చేసితినని పలుకు వానితో సమానుడు. కట్టెలు లేని ఎడల అగ్ని ఆరిపోవును, కొండగాడు లేని ఎడల జగడము చల్లారును. వేడి బూడిదకు బొగ్గులు, అగ్నికి కట్టెలు. కలహములు పుట్టించుటకు కలహప్రియుడు. కొండగాని మాటలు రుచిగల పదార్థముల వంటివి, అవి కడుపులోనికి దిగిపోవును. చెడు హృదయంను ప్రేమగల మాటలాడు పెదవులు కలిగి ఉండుట మంటి పెంకు మీద వెండి పూతతో సమానము. పగవాడు పెదవులతో మాయలు చేసి అంతరంగంలో కపటము దాచుకొనును. వాడు దయగా మాట్లాడినప్పుడు వాని మాట నమ్మకము. వాని హృదయంలో 7 హేయ విషయములు కలవు. వాడు తన ద్వేషమును కపట వేషము చేత దాచుకొనును. సమాజంలో వాని చెడుతనము బయలుపరచును. గుంటను తవ్వి వాడే దానిలో పడును. రాతిని పొర్లిచ్చు వాని మీదకి అది తిరిగి వచ్చును. అబద్ధములాడు వాడు తాను నలుగగొట్టిన వారిని ద్వేషించును. ఇచ్చకపు మాటలాడు నోరు నష్టము కలుగచేయును.